哟，是啊，鬼嘅，你 OK。各位聽眾，哎呀，死掂掉！各位聽眾，歡迎兩個再度對來收聽，並且福建嘅鬼嘅節目。這個禮拜我過來參加我哋嘅鬼嘅故事嘅特別嘉賓是。無大風，都無大風咧，安尼大下一邊。佢有，唔是你我唔知 somehow 你 zoom in，然後佢有地度。你講他 hello 嘅，嚇？等到你介紹完แล้ว話冇 hello 下面啊？有係使啊！你想我十歲過一就冇上嘅咩？每個地方我地方啲食了物件數，所以冇開麥。OK， 大家好。你冇做鬼嘅聲，大家。你係鬼啊！我哋都係聲啥咩？我係 hello。然後佢有到啲 Clubhouse 合併嘅朋友 ，Clubhouse 嘅朋友是南沙，歡迎大家好。佢有阿龍，我第一個佢要請呢個阿龍。我聽到佢講，我看到佢笑影 actually，但我到對佢好像看佢笑影。阿龍，你夾你卡起來。我屌。哦。特別我過看到 logo 然後看到你卡夾起來啫。有啊，我就啲嘢，我就是俾學人仔講我有啲。哦 ，OK。放假。嚇，然後佢到對去即 Clubhouse 入邊會比賽講。Hello。這是你鬼嘅聲。因為早晚不是搭啲卡路去觀察嘛。都是，所以你別普及嘛鬼。等下有人 join， 你是鬼嘅聲，那麼琴日echo就 annoying， 你鬼嘅聲嗬，這聲你啊，鵝鳥啊不鬼鳥啊，是鬼鳥哦。I think 鬼鳥來嗬，只有嗰陣有鬼嘅故事啦，諗咩啦？鳥鬼。我哋邊講正啊啦？我邊講正啊嚇？咱做未成嘅嗬，鬼故事就咩？咁佢講講正是做未成嘅嗬。做未成嘅，我就是鳥鬼，歡迎鳥鬼。Hello。OK， 我頭時就講，哎呀，無人嚟講鬼故事，我做 introduction 講正樣就冚嘅就，我咧再錄來，我直播嘅有鬼故事嘅。OK， 鬼叫伊來講。對，然後鬼page 錄好，鬼 page 錄。你講你邊啲學見錄音嚟啊？冚咩嚟嚟 ？OK， 然後等陣佢就點介紹我係 Clubhouse 入邊嘅 Clubhouse 嘅嘢是半不，我是要講我講 introduce 上鬼個事是啷特別用啷嘅鬼嘅聲嘛，成日講大家好，你 imagine 鬼嘅聲成咗特別用講嚟講你別使講。但是你點聽到鬼講話吼，伊聲無 echo 嘅，你知？無啦，你 imagine 咱講咩？唔係普及故事，故事鬼嘅故事嘅事嘛，當叫5000萬過來啊！鬼又鬼過來啊！咱這是點花真嘅鬼嘅故事 ，OK？ 然後嘢喎，你看人講嘢，這是政府講嘢，搞到鬼嘅故事來啊 ！OK， 等陣你保險啲，不別使講，你嘅鬼聲成咗。按照個我哋都會差唔多上嘅哦。有保險啲，保險啲賺益。
哦，冇咁啲就 OK， 意思咦，鬼聲是有水，啊，個情版可能個情版你鬼聲先出，我係鬼嘅聲就是安尼款，大家讀嘅咩？就是咯。然後排情你鬼聲，喲，見哦，你鬼聲，是唔是？迄是拄。排情這是你鬼聲。係啦，冇叫我抓。冇你講話是你細個 OK，你先要當見你變鬼啊啦，然後你就俾講你聲，就俾嚇人嘅聲，而鬼聲成咗呢？嘛，哦，你哦，你迄是日本鬼啊！被 communicate 喎，你看，你就你啊，就被 communicate 喎，就講，佢都會叫人 translate。就晒咧，但係林晒人個 man 係咪啊嘛 automatic 人個 understand。有 automatic 就係，就晒你鬼。我通聽到唔正，你可能我特登聽到咧。我聽到。啊，乜啦？有條佢搞到咁嘅嘅，佢個誒。無遐尼聲啦，我聽到是喂，你看。呢部 echo 本嚟，喂。ketupat 我聽到，我是特登聽到喂。哦 ，OK 啦，對佢話誒camp 下平時講個有啊，佢幾年特別 camp 啊，佢都把佢起來，直到6點鐘啊啦，人嘅幾個數 OK 啊，嚟人個嗱佢都把歡迎對嚟嗰幾個數，佢都把你幾個聲聲咗誒。Hello。serious 啊！你OK，個人即係鳥鬼咯對嚟 OK， 所以但係是話，反正冇鬼個數就實的 automatic 有鬼個數咧，做咩事啊啦？變得學嘅人，鬼嚟打啊！即係我冇吵，即係買媒人講，你愛做咪做啊！我即係直頭做啊！所以可能其實嘅做成講5分鐘嘅鬼個數。But out in the future 是5分鐘鬼個數意思就是講我就實咧嗬。錄音啊，冇人講嘅就冇人起嚟啊講話啊，特別我 still continue 做 rock 嘅 episode。OK， 但住正啊，住我咩梅啊啦，我知我鬼故事就得是有鬼就得是188有鬼故事誒，有鬼係水呢咯，有鬼啊，有鬼嚟，我學有鬼成講。有鬼啊！我佢都把冇就古冇聽講鬼故事，我要聽佢講鬼故事。有鬼嚟講就成有鬼，最近係咪鬼故事俾人講？我嚟聽你啊！我唔係講，我嚟聽你啊！我愛聽，你講一個，佢會往犧牲啫，講一個。啊，有鬼嚟，有鬼你哎呦死，真係。誒，有鬼你拍壞哦，呢邊嘅阿 Man 啊，你那是被拍壞，別見我呢？我 left 嚇。我把錄話款呢，所以我冇咩有用過。OK，別見，你可以使你講。So 我有 a few story 啦，特別嗰陣時點啦。Because 我 last year actually 冇好事，我接樓。Oh yeah。so 我去開刀啦，so after that 出來啊，較人較 weak 淡薄啦，所以我直接後面嘅做亂咯。哦。so 我講。你知道來無 weak 時到。有真濟來啊！你是人較 weak 嘅時，咪是佢真濟就個了真濟來幾多點？是咯，then 我你無能 control 啦 ，maybe。我做緊 office 咧，今日我嘅 department 在呢，我係覺得幾個條可能 problem 嘅啦，所以我 keep 有些 secret 喺下面，冇事你要嘅，so then because 我接啦，我靠，所是啥子？哎呦是我驚。是 internet， 喲是有鬼背喎，你是 internet 背好事哦，是安怎好啊？一定曉啊，當佢。定曉喎，伊鬼是愛你講，佢唔係佢你講。啊呢，衰嘅死人鬼，你來插亂。
我會本叻嗰個，你以為本叻，要死人就好啊！特別 OK，我看叻是嘅意思，我是啷講叻是啷看，啷看喂，你鬼嘅時候，唔是鬼，一 delay，一 delay，一 delay。係啦 delay，because 看我係 broadcast 嘅 feed 呢，是講 broadcast feed 都是看我，你咪是未看到個記 delay，咯同劍，對，so 安尼嗬，一段嘢啊，佢都把你講成佢都把人。我冇講數講，我冇看到咧，我冇到真啊，運氣較好咧，冇咧古仔嚟講咧。哦，我本時安尼看咯，我是有感覺特別無講去記啦。喂，人哋未必能少5分鐘噶咯啦，10分鐘。有啦，我同你講，我講。嚇，OK，嚟。冇啦，對。我行走去，我講緊特別行走去。你走去 exit 啊！對啦，要實鬼嘅學聽邊嚟？一去辣隻嚟。有鬼咧，有鬼本來啊，有鬼咧，但是伊會講啦，可以講成，佢我驚講，伊肯定未講。OK，燒掉成都啊。係講。啊，這個來，有鬼，唔是鬼鳥，有鬼嚇對。有鬼啦，牛龜，有鬼。有鬼，哎呀，個鼻喎。我特乜講下到啊？特乜你講我㗎？冇殺掉本。你嚇，你講你 after 你 week 啊是辛苦啊是就隻鬼啊，我都冇睇到啊。都敢那是你當數仔。我朋友啊，好似，伊咪同我講過。嚇，你 try 下。你 try 講啊。Okay，so 這是 last week happen 嘅。嚇。around 5個點幾嘅可能到我 office 時，我聽到隻查某口，then is 查某口嘅聲是上加咧，我唔知啷個拍機冇啦，如果啷個拍機嘛，你 left for the which 嗬，伊嘅口是上上安嘅。咦，安怎啊？你做下？做下。我冇明。I cannot。啷把住人有 left for that 鐵頭 game。Look at YouTube 除哇。哦，OK，我去除你講下。So，我喺 department 裏邊咧，我有一新嘅 colleague，咱伊本會 feel 到物件嘅。So that time 我聽到聲咧，嗬，我就 automatically 變去看伊嚟 for confirmation 啦。because 我有陣時我本感覺我亂笑，然後我咪笑一個看啦。but 咧，我聽到我 just automatic 我等對伊，咱伊本等來看我。So when 伊等來看我是confirm 有物件咯。So 我 ignore，我都對你 ignore。等我 continue 做工哦。then 我 suddenly feel 到。像個有一個 pressure 到我地邊咧，你看撒掉落來，然後我咪看起咯。等到我 ceiling 我坐位 ceiling 地邊嗬，伊 hanging 落來。安尼是啊 ？Yes。安尼是啊，實見那好。Yes。我梗係驚了咯，我看你小英啊，我看你小英個，你看你都看。我驚哦，我看到啦。OK， 來，哎呀，馬撲機。OK， 我驚。OK，你就去講。所以我看起時，我看起我ceiling地面嘅時候，伊到我地面 hanging upside down，伊像 Spiderman 喺 crawling on the wall。呀，冇，真係成個你住嘢咯，成個特乜即係住應該冇即係住講白到啲樓頂嘅住啊嚇。阿龍嚇，你 OK，sorry，continue then。伊個頭毛等等，佢特別伊面哦是脆嘅了嘅。脆意思是講伊成個炸爆炸啦，一啲嘅啦。哈。你會看到成個血嘅些，還是伊是白白嘅？有血本，你哋教我笑。呀，佢看到脆，伊脆無脆啦，脆。我到 office 嘛，但我就變死了啦 ，because 伊 happen 到 office，但我唔知安怎做啊。但我就看咩 ，because 我有in a way 我有教我嘅 department 人講啦，嚟
why 安尼款的事 ，so in case of anything emergency 啊，you need to call for help 啊，我有和 my friend 的 emergency contact everything 啦。所以伊下下邊嘅時咧，我就甲我 manager 講啊 ，window 開個了，何日頭接來。OK。Then 伊直直對我行 anywhere in the office 吼，伊是大 ceiling 位白對我位。喲。所以我你想掉，伊就是伊成個 Spiderman 嘅款，伊白啲，安尼白，然後伊頭毛咪成日掉咯，咋冇啊？是。比較吉利啊！你看那 picture， 哎呦，即係 standard classic 嘅鬼告訴你，我看到我之後撈晒撈尿出來嘅了。等我6點半。我個成個選擇係咪咯？嚇，會嚇。你 office 多得咯。誒，這是 Times Square 這個係唔是啊 ？Sunshine。哦 ，Sunshine。你比較大。Sunshine Office Building。我一邊講 Sunshine Office Building 啊，係都得啊。Yes。哦，這間就幾部，這間大個了誒。OK。呀，阿龍都講咩才好食呢？As soon as 我放工啊，我就看咩父母咯。哦 ，OK，sorry， 嚟講幾個實在 distracted 嘛？你講咩用些咩咕？楊枝甘露。哦，楊枝甘露。啊？你講楊枝甘露。哦，我都自己做呀，我開關頭嘅。我唔是，我係香港嘅 dessert 嚟，伊是 mango。哦，係咪露？我知。伊成日西米露嘅內面有，是唔是？對。OK，嚟，嗱，講到啲鬼嘢咩？即係牛鬼嚇。等，有你 office 你擺嚟擺去。我對嘅時我等 leave 嘛，我出來 from my office，我咁樣走去 leave 入邊，我等咗 leave，一本對了擺出來，然後我 leave 時一本擺進去。喲！但我就講時啊，別好寫。伊成個應該是冇成個講 physical 嘅limitation，伊是成講伊擺時伊就俾人講。成講你 office 係梅嘛，所以伊要出來時，伊會成個講，安尼佢就要擺過伊梅一個出來，落來安尼係一頭鏡燙過伊邊。一燙過。哦，所以伊無成講，佢就成個你梅冚嘅時，你冚咩冚梅嘅冚咩未出來，你看無啦。I wish I was wishing and hoping for that, but that didn't happen. So 你看到伊擺嘅時候。你免看你 feel 就一大邊白啦，還是你就把隻眼皮看一個有個。我 feel 到伊，但係我但是我本 automatically 會成個我未 control，我 head 會 automatically 變去嘅。眼去哦 ，OK， 你把隻安尼看正啦。你看到意思，你講伊面是除咗頭毛等掉，伊衫褲是安怎？穿條衫。 The usual。白衫咯 ，uniform 咯。哦 ，uniform。OK， 所以伊嘅平是平哦，還是要淡薄透明嘅呢？伊成個伊都哦，所以伊唔是成個講，你看到成個有嚟成個一個人大平，唔是啊，你係再講伊是鬼嘅形咯，啦，無講100%。伊有，但是我會看到伊成個真啊100%啲下邊咧，但是伊成個 ，because 伊 move 係伊 move 快啊 ，in a way 伊白是快。有我記哩咯，我聽冇幾長啊。嚇，伊成個，我是想 blur motion blur 呢嚇。接來，然後我接呢邊是伊白接來呢本，然後我到呢塊邊嘅時，我就 really 袂好勢想要熄氣嘅了 ，because small space 嘛，then 伊個地下邊。你冇動到咯。 react 喎 ，because 冇啦，but then 我本 try pressure feel 到較大啊 ，already 啲只 small space 啦 ，then 我個未 react， 我個未做半項 ，because 安尼濟人 around me。哦，你 leave 啦，咪有別人個係哦。有別人個，個放工嘅點先。哦 ，I see。then 我對時我接車咯，我媽得嚟載我，好彩我冇換車啦。我媽得載我接車嘅時候，伊會教我接車。哦，你按咗掉住啲嘅，你車呢嘅？冇，伊坐後背哦。哦 ，OK。伊 literally 坐後背先。嚇。伊教我跳
等我甲我媽得講，今日特別去紅光景啊，袂好勢。哦，你慢慢知啦。等我就一頭只大啦，我困了，所以我媽得 drive 去紅光景嘅時候，哦，你就無對處就 drive 去紅光景啊？一換車嗬，是未夠。哦 Yes。所以就幫坑叫你買現時坐落去紅光景啊？未夠安尼。哈。So if you like 迄個 drive 嗬 ，usually one within 放工嘅點時 around 1點鐘會到啊。But if you 就上加真久啊呢，那一直我媽都 feel 到一換車嗬， suddenly I make the wrong turn make it 彎對處嘅 feeling， 直I 彎對處，成擺互我去嘅 temper 啊呢。好你無順直。But eventually 我唔夠啦。eventually 我夠哦，我夠了 after that 我去 temple 內邊，then 我甲迄個 priest 講蝦米事，安尼款咧，伊 just 安尼款掛走互我胡燒咯，所以我特別 every for 3 days 安尼款我 before 我去做工，我特別去燒迄個胡luckily 伊個無對來啦，無我唔知安怎要做啊。哦，所以你到底喺邊燒伊胡咧，伊就無對到對啊，伊就掉到啲人講啱咪無對你去車。嚇！你伊面喙去後，你是講？伊是你感覺到是啥物 accident 加啥物物嘅，你知哦？你會 feel 到？我 feel 到伊是上加 ，because 伊規身軀上加 bruises 噶了啊！我本看袂出伊蝦米 race，because 伊烏青規身軀噶了。我是要驚，我去邊見嘛？哎呦，你話紅飲講就大聲啦，笑啊！你先講出來啊！笑啊！紅飲喺度大聲呀！我是要講，我迄個地道嘛是有人跳樓嘅嘛。哦。把迄個跳樓嘅先是打波嘅。對，跳樓是打波嚟，是講我是講迄個邊有人跳樓嘛，頂到。對，你會 feel 到講伊是迄邊嘅大迄邊嘅 spirit 呢，也是 somehow another end up 到迄邊嘅。我真係是唔是我嘅 floor 嘅，唔是我嘅 floor 嘅 ，because 陣我嘅 office 樓頂有個內 floor 樓頂有人做 renovation， then when renovation start 嘅時候。我甲聽到聲，所以我是感覺伊是可能在樓頂嘅，咱亂到伊會走落來。哦，伊係差到伊嘅 environment 咧走落來。OK。OK。我你迄個有啲就 bad 嘅嘢。誒，特別我把你隻個字告訴我下，個係你 building 嘅隻字。冇啦，I mean 話。你有冇聽過告訴下邊啊？你講啊？冇啦，我冇聽過告訴，是講迄個只隻人在邊做工嘅嘛。哦，是。伊是嚟講 office building 嘅嘛，嗰隻人在邊做工嘅。當叫你講喇叭跳樓嘅啦。哦。誒，頭先你講係咪 sunshine ？OK，so 我俾聽，你笑掉，你會老掉個即個鳥龜 ，OK 啊？所以我俾聽大媽佢都把 ，before 你走去時時我叫佢都把題目講嘛，佢都把你講下你誒，一個翕小影你看一看啊，佢都把，你冇聽到嚟啊？翕小影，嚟你講下你誒。但係你講OK，你講出嚟嘛 ？OK， 我真係你真係冇看到啊？我冇看到了，因為真係冇看到了。係咩事啊？你做something咯，還是？我講過嘛，唔是咩？你頂我未記啊！頂到只句時，你講你係咩事啊？冇嘢。哦 ，OK， 唔是講人換嘅嗬，伊係這邊一個暗嘅嘛。嚇！你黑暗明。แล้วว่า就你對眼暗啦。係是，這邊啦，這邊 forehead 啊，佢看到人講暗嘛。แล้วว่า嘛是 start 做咧，samba facial， อันนั้น叫 samba 是 facial。冇啦，我就去做 facial whitening 嘅 forehead。去洗面。OK，我
我係當五房吼，拄好是日頭起時吼，伊是規個房間是真係關嘅。OK。你我偷關咯，因為我到12樓無人會看到嘛，你看到望袂到嘅囡仔。你是講你是成個三倍鐘啊？你拍節啦，拍節，規身軀拍節。對，但囡仔你看啊，偷嘅了，這個以為可以拍，早起啲係拍。哦，嗰個一禮拜你看啊。แล้วอันนั้นค่อยอันเจ้าปังจองโอ้我冇你冇跟我講過我唔係聽佢你講我冇你聽到係你早 episode 呢是啊要講啊伊拍啊佢後伊係你關去哦我未記 OK 所以我冇你聽到呢哦嗱個 proof 即係為清 so你拍了，你變做冇面看到佢啊！然後你是你就俾 continue 接走直接拍哦。God 係咩啊？大金榜你講 God 係咩意思？哦 ，God 就係一本正經講，你冇講過。哇！即係咁啦，所以50歲啊，老啊未記啊，攏講咩啊？So OK，大金榜冇講，伊冇聽過。So 你拍一刀、兩刀啊？阿咪你拍幾多刀啊？是？你關起啊！你下關起啊！你特別看到，我一禮拜。你明呢？你明maintain啊？你特別咕咕 recharge 到嘅。你上面 battery 好。即係 solar panel 咩？我唔知啊！我成講你關啊，慢慢補起啊，嗰度 recharge。solar panel 對啊。冇啦。我 solar panel 你還是起啊，都冇看到啦。來，講幾個數嚟？來。講幾個數？我啊，邊啲學嘅人啊，是講我俾講幾個數，攞問佢牌子 ，OK？一粒雞。嗱，你講你，我俾拍嘅。OK，冇，我係講嘅是整一年2023對。我你在環摩多嘅嘛？我環摩多嘅嘛？對。然後我家去一個walk camping。去一個要山巴，一個無人愛去嘅所在，咧 off-road，咧環摩托人去嗰邊，咧 camping 嘅。哦 ，video 就愛看。嚇，你有 video of 你看到鬼嘅啊？等下嚟，我看下，唔知看得到。哦。我有睇 video 有鬼嘅。嚇啦，掉你係 sister 嚟嚇？是，應該咁 send 起。你記下啊！你ask permission 先啦。I can send 啊，你 WhatsApp 話 send 啊，但是有未使 circulate 啦。誒特別，我那是 broadcast 咪是教人看啊，對。就是咯。哦，你是講你學我 privately 看啊 ，OK。我係使學你 privately 看啦。OK，會使。OK，看到。你 WhatsApp 我是個情況。我看所在先。嚇，你會 screen share 咩？你到啲 computer， 你會，即係你18位啦。我看到嚇。OK，你看先，你看了後，我甲幾歲，咁樣幾歲，你睇下即係。OK， 18，你38羅很，14條羅。拖咯 ，OK， 看到啲拜 ，OK。我是講下你聽 audio 嘅人，但是講聽 audio 人，人去看 YouTube 啊，我個彈幾波一年，入水嚇 ，OK， 挖到跳水。哎呀，這橋會底，到啲橋會底嗬，我是想到一水迄個。頂到你咁樣嚇，講到啲橋會佢看你去啊，一頭到啲水看起來名咪講啊，就注意啊，就見。我搭個波呀，龜缸。這所在是真係水嘅啊！哈，安尼你家己一人咧，所以真真。等下我甲你講，伊幾個故事，等下甲你講幾個故事。OK， 你講。OK。你看到俄羅斯嘛？對。特別個人我看到邊啊？
OK，迄个囡仔佢都是俄羅斯嚟嘅，嚇？有囡仔咩？冇看到囡仔嘅。一電嘅人嘛，唔會是 drone shot 是。OK，我 OK，迄個所在咧是叫瓜拉古布巴魯。巴魯，我聽過啲所在哦。我去過啊。迄邊咧有俄羅斯 ，OK，樣真係即個華根邊咩所在嘛？咧即個所在吼，我去吼有 permission 咧，伊未話當人入去。哦。因為真係一人做派樣所在去。做垃圾咩？做派是做垃圾咩？有路啊，你講一聲 ，OK， 我無知，安尼看到 ，OK， 我翕嘅是早起無數，早起就水，伊所在屬實真正水真清氣，咧真正係 species 嘅，但係有物件咧，我後尾甲知講是，當我看到迄個橋嘛吼，迄個橋會200米吼，樣會有一個網。伊有樣人迄邊俄羅斯死吼，樣過身吼，樣無減嘅咧哦。哦。樣八卦球場對面位嘅。喲，馬鐵講，你有包哦，伊人有包哦。OK， 你使 Google 即個頭媽我吹叫呢，即個叫 Adat Toraja。頭媽吹。Toraja 嚇 ，Toraja。哦，迄個是印度尼西亞咩？我咪聽講，妖我冇幾場，妖我講我看 bro。印度尼西亞咩？嗰樣係咧，印度尼西亞有一個 tribe 嘅，嗰樣係多衰嘅。對，有啦 ，OK， Adat Toraja 咧是即個印度尼西亞樣傳入來即個 Nusantara。which is orang asli yang 用這個 method， yang 無減嘅啦，yang 嗰是，拍物件，嗰草咧拍到球場會拍，係打起嘅。哦，但我吹Adat Toraja了寫咩？你個馬雅係那邊有了嗎？那邊有了嗎 ？Wikipedia 都拍咗嚟。我看咗。嗱，你看了？哦。哦，伊成個當作成個外人嘅呢，佢哋。嚇，但係即個吼是幫個厝，印度尼西亞是幫個厝啦。你巴黎，OK， 巴黎加即個asli咧成樣是幫個厝上對面嘅。Oh my god！ 那即係要刮茶嘅巴黎 ，OK。哎呦，我驚，OK， 我買塊使哦 ，OK 啊，夠啊 ，OK， 我驚。我走去 YouTube 看。我驚。Oh my god！OK， 了嚇，就去講，特別我無驚哦，看電視中。我驚，我無驚。我會 clear 我 search history 啊。OK， 你講咩？今晚古堡啊？咪你講到係咩回事？冇，Kuala Kubu Baru。瓜拉古布巴魯，伊是係咪招嘅？得住。然後去邊站？我 Fraser Hill 會嘅。OK。你 on the way 去 Fraser Hill 迄邊界，伊有一個真大嘅 reservoir， 嗰時後面有一個 lake 真大嘅 lake 嘅。哦。嚇，pandai 呢？我經過嘅，我在迄邊界，我經過真係距離迄邊界。特別啱未未過。迄條路啦。迄條路車未過嚇，摩托唔是特定都會過，你特別有 off-road 會帶接嘅。所以我看住其實個路啊，2 kilometer 3 kilometer 無人無物件無嘅啊，但係你看啲 video 都知咯。你話是做邊樣啊咩啊，無人聽到嘅啊。OK，有啲其實我記 vlog 咧是早起。2020。2023是咯。2022，到啲 PKP 咧嚇。after PKP 開了，我其實早起，了2023咧，我其實起暗嘅。哦，所以你特晚你 show 嘅 video 是頭一擺去嘅。係頭一擺去嘅。哦 ，OK， 所以你個短去個一道啦。你其實都冇看到你媽呀，你冇看到你掉到啲出張嘅死人冇看到啊？冇啦。佢哋是冇，佢哋係你直落嚟，我同你講，按照係制你個數。佢咩咧？變咗無人啊，John啊，無人都食嚇。
哈，你家己一人啊？你 imagine 話迄個啦，佢規個厝，我家己一人咯，一人。你佢被打 game 咯，你家己顧啦，你學坑愛幫曬家己學坑咁樣個喲。So OK， kick out 咩？甚至是無數，了過了啊個11點呢來了。我會即個因為往去 camping 哦，往有集會嘛對哦。了我個也試嚟會插你 solar panel 嘅會哦。10點嘟嘟好，試嚟 solar 會嗰度拍無開去。冇電，即唔是你 set timer 啦，即是你是講伊風險無電器，伊唔是成個你特別 set 到幾點咩家己看嘅啫。我冇。佢咧冇去嚇，佢咧冇去，咁啊出去拍你用 battery charger 又到我那邊嘅 game 因為佢哋伊個得閒嘛。哈。所以外口冇去啊，咱較就是應該是會放外口，唔是放到 game 那邊嘅啫。你放到 game 那邊咧，人外口看到你嘅 game 嘛對，你而家放到 game 嘅外口，該嚇到人嘛，嚇到佢唔是會物件嘛。即係leader呀嘛係。所以 OK， 拍開呢。對，你一拍火，迄陣時拄好一拍火，我放到 game 嘅外口，應該是11點半你看，無月亮無啥物 ，OK？ 風險是我會 game 叮當嘅，無風，可能是風還是鉗樹係物件啦。你到底 game 南邊啊還是？佢阿媽呢嚇，爸媽，我只能到 game 那邊啦。我就講未好勢啦，嘛念經咩？念話係會記物嘅，嚟，拄好，好像一支手啊，揸咧長嘅成個一個爪啊，你看啊，我係見會火就後，會拍出來嘛。會白樣，成個你白樣古力，你看。手啊，你看閃回。對，一支手成個鬆啊。แล้วสิลูกพี่ปัญหาเอาไปเลยอีซีได้นะว่า唔敢นักกีโมโตเกมอ่ะโอเครู้สึกเขาจำเสียชิพาแล้วก็我明明你講你看到手是伊成個手啊，伊個伊指甲尖尖啊，啥物？因為伊會照啊，伊會拍來啦，你看到成個一個白樣你看啦，咱個手勢你看你嘛着，伊是尖尖。哦，所以成個有指甲呢，等等。尖對啦。嘢問四人面，了。一時做一下是 internet 唔好時，一聲變真係去，得嘛？你做嘅啦。OK， 你 OK， 所以你下次你拍節句啊，冇無效啊？你拍節啊，冇無效啊？你冇照看到？冇啦，你是照看到冇？你唔會變數啊 ？OK， 我講唔了個，有影就是我有影嚇到咗喲，有影嚇到了，你咩咩走出去，好彩我開掉我摩托。start engine 我會照咯，照無物件啫喲。我想話講，迄陣時阿妹無路頂在山下，特別 the only left 嘅一個會嚇，行agak 3 kilometer 去到一個orang asli 嘅厝。即是樣 permission， 你想樣是價格，樣是樣嘅地來啦，所以你特別去樣嗰邊 report。樣是來，對。我甲講，我第二日唔是看到你物件啫，第四日是你也一拍火，成個起只電視你看，我即個阿爸為一人行行，個頭毛，個水淡薄你看到水頭毛，看一人行到3 kilometer，才會到一個奧蘭阿斯利嘅位，伊路個唔是水路啦，馬都起路，彎來彎去，你看到喲。佢都係見講你開，看你可能掃地時個看到後面物件真係嚇死我呢！喲，你看到掉到長嘅哦！喲，好。我去解你澎湖路，你買你看啦，我記你。冇一想佢去吹澎湖路，行到頂啊，行啊，邊個其實看到一個咧，但係你講咩 Istiadat 阿咪阿媽仔？冇啦，你咪去吹澎湖路咯，你澎湖路也夾仔。
伊夾仔伊即個急仔係咩？夾仔啊，夾仔摩托夾仔啊，夾仔，伊個急仔係咩嚟啊？我唔知係咩嚟。C70啦，應該伊叫 Honda 甲咧，咪叫甲仔啊。哦，伊是點解我叫 Honda 甲嘛？啊，你平時搭摩托拜冇上冇 bad 呢？嗬？要冇白，定10年代嘅啊， Honda 甲啦。冇白啷叫 OK。了，澎湖路我記得澎湖路就係我講嗰條數咧，以前啊坎，以前啊酷就應該是就講我食物件啦。伊就我到對去嗰啲我係揀嘅位，伊係做 reacher，你就伊做 reacher 就伊有三支茶，安尼等於茶啦嚇，茶特別三支。伊插到我係揀嘅位，了伊後尾會壓一支叮當嘅巴郎，哦，嚇！有隻後面需要巴郎都上假啦，可能伊愛大啲啊，是愛湯我喺邊啦，我飲冇用嘛對。因為咱個唔知講迄邊人成咗款喎。伊實 reacher 咯，伊一條，了伊一巴郎都下到伊樣樣。simply 咪但係啊，已經我冇聽過。伊開手掌三刀，了，但嘛佢哋插佢哋三支物件嗬，伊用諾基加哩嗬，多伊三支插位嗬，諾基加哩插多伊地位，位只咧個黏住嚟嘅，伊講 OK， 嚇，伊講 OK， 如果你冇攞得安全咧，你其實代表係，講咁嘛，即係冇數咧，講話嘅啲路，但係人成日講，你講嘅啲冇數啦，係困咩？未困啊嘛，呀嘛。數是無數啦，佢咪我都未知道，驚未特別知道。特別你未困啊啦。等個早起未困啊，6點幾7點半你看天光了嗬，我過來捡物件。係暫時咧，伊澎湖過來找我，伊教我講幾條數，你講伊個 explain 下咯。200對，伊講200米，就是往大所在，伊講往未使講。往這邊搬到處長位，白掉。啲物件亦真係唔使講出來，咪數咧，講我得處長。伊係咪？講我未使講嘅，佢哋人去吹啲所在嘛，啲所在。哦，是，你講緊啦，你係冇咩人去所在嚟，因為車係未 permission，車係未接嘅，對咯，特別 permission 咯。特別有人投資嘅，迄個所在咪數咧，因為人會使換另外小路資本嘅啊。所以迄個所在咧，我是愛講嘅是瓜拉庫巴魯吼，迄邊咧雖然是一個 campsite，有嘅愛好累，但係唔是講特特嘅 campsite 吼是安全嘅。安全意思是講人拍槍還是有鬼？冇看到我都冇看到鬼人影呀，咯一隻那款順會啦，我唔知是講是嚟大多迄個手掌嘅迄個物件咧，還是係原件那咧物件我唔知啦。伊原件那咧，你會知用聲嘛？啲聲成個你笑聲嚟講。你成一隻水，成個玩笑。哎呀 ，receive。佢都白被怪嗬。我以前我去 Fraser Hill 嘅時啊，我去 Fraser Hill 嘅時嗬，就是有人交代我，即係你所在攞去小心。你話你講我家在原來武漢嘅 activities 呢邊㗎啫。即係我 Fraser Hill 嘅啊。我唔係去 Fraser Hill 都有經過嘅。南西啫。是我。被怪有人是往，伊是教我講，你跪迄個位吼，你特別小心淡薄。暝啊，你莫上暗跪即個位，安尼講有人交代我咧喂，早幾年前我去 Fraser Hill 嘅時，即我唔知。特別無，伊教我講即個位爾，伊教我講即個位爾，即個位唔是 Fraser Hill，就是即個位，你經過即個嚇，即個位。你講嘅對迄個位嚇，即個位嚇是伊濕道路，無講真嘅無人。真啊，少人在，因為咩數呢條路真係歹接，除非你是換摩托 off road 嘅人，你再講呢條路，根本是唔敢講出來，
人我 post 到我 Facebook 有人爱讲去看，我讲 sorry 歹勢，我袂錄，伊所在上水啊，真啊清氣甲macam species，especially 你每一啊真啊真唔捌看。伊水個呢清咯，伊每一唔係真好食啊！真啊，但係我講我佚佗鹽條你橋嗬，啊是我無小心嗬，佢人就動物來了，伊是你 clip 翻嚟翻嚟了。哦。了，南西你會講嘅，同埋sorry，你講兩聲。揾咗我房間好像冷氣。南西講你 Facebook 嘅。On the way 啦，有經過啲外頭嘅，伊會喺你江嗰邊架經過嘅，特別唔是接去啦，冇接條去啦。OK， 如果真係愛看拉薩嘅所在咧，我介紹你，過 Fraser Hill 落時嗬，落時嗬，落灣嚟繞啦，繞 and road 啦，繞嗰個 waterfall，OK，嗰個 waterfall，對，嗰個 waterfall 叫咩咧？當然我隨路啊，我愛看。哎呀，德尊，真啊！單隻啦，隨路。你隨條是我好long講我 food 嚟。我 food 嚟啊嘛 ，food delivery。但我琴日估嘅聲 music 嘅部門真嘅，估嘅聲嘅琴嘅聲。OK，了，咱看到，特別我唔知我食咩個 ，OK，咱看到，看下。因為換會有人行掉嚟啊。Oh my god，叉米。哇！哎喲，好食！哦，這是我食村嘅定節 Chinese restaurant 嚟嘅。叉米啦，叉米有蝦啦，有雞白啦，有豬白啦，咧個即咧牛白啦，個即小白菜。OK， 看下 ，OK， 但特登去幾個數特登一嚟幾項嚟咁咩吹項？我吹冇。哎呦 ，anyway，講我當今我食啫。兩個人嚇 ，OK， 兩個人 ，OK。你淡仔南西妹是講咩？你去 Fraser Hill 啊？咩看到鬼？人叫你是講你把你個 understand 講一個淡仔你叫我 search 下啲 group 是叫咩？係咪阿扎係咪啊？唔是。Fraser Hill 我其實我大一間，阿扎 AD。阿扎係咪喎？你叫我出阿扎係咪 something 個杜巴？唔是個杜巴不啦？阿扎係咪？Toraja, OK。喲，我未見過好食，小我當個 distracted 個。啲家己嚟啊！啲家己啊！啲家有幾個數？哦呀，佢 long 時咧，可能9分鐘講嘅，當然幾點啊？14分鐘啊。OK，啲家己我嚟講幾個數啊？啲家己，等我啲家己講了。誒，等陣你。我清班啊！我未看，我當緊看。你看你咪講哦。所以等陣 OK。One view only 啊。Before 我食 ，because 我特別到電話 phone 嚟看，所以我特別 make sure 我冇到啲出來，我係 view 冇出來 ，OK。當緊我看我 reaction，OK。一陣時聽到聲咪見啊嗬。未我未聽到聲本 actually， 我特別 volume 啊，咩嘢？來看。OK， 來看咩嘢？看咩嘢？冇依啲嘢好啊，看就咪嘅，所以就看我 live reaction 對啊。好，快看。OK， 我未使看啊，伊講未使看 ，privately 叫我啦，所以我會使看啊，所以我去看。我好了。我看我 reaction。我不想看。OK，one view 呢 ，OK， 我未聽到聲啊 ，OK，doesn't matter if 我未聽到聲。Screen recording block， 哦。所以等我就會播啊！我等我偷位佢哋偷位 phone ，OK， 等陣我等緊看，OK，only can view only once。我特別聽聲，我未聽到聲喎。你開了啊 ？OK， 我開一下，我看了。喲。我把撲機字班路邊下家，又試下試嘛。這是電梯嗬，小威拿盤出來。Warehouse。
哦，這是你甲我講嘅啦，你甲我講嘅啦。我甲你講嘅，你看到。我細個俾佢知道，我甲你講一半時，我紅牙嘴嚟，我看到邊一隻拿得手我講，我講佢知道。你開啦，佢咩 ？Can you still open the video？ 我 I haven't closed。I haven't closed，所以我可以看到佢知道。哎呦！點我看到物件是蝦米？咦，這是蝦米物件？像 panel。你看到你開 A lift 開哦，你唔放你看到像隻 figure 停 live。Yeah， yeah。But actually 哦 ，there is in the CCTV that doesn't exist. Oh. So what happened was，這個 supervisor。Let's say describe，你 describe 啫。So actually normally 咧，這個 supervisor 咧 every time after certain hours 啊。哎呦 ，sorry。Wait, the feedback. Okay. So this is the warehouse. So in a warehouse 做工有 very strict rule. 係咪物件？講咩？冇講但個 background 好硬仔個。即唔是你嘅機，即是國情辦嚟。我國情辦嚟哦。啊，國情辦，你啷 describe 你 background，and then describe 你 video 啫。Okay. So as I was saying，這裡咧是 in the warehouse。Okay, I will not name a company 㗎了啦。Okay. So my sister warehouse。Okay. So 這裡 warehouse 咧 every time 伊人做工咧有一個 very strict rule that after 7點 maximum 8點，什麼都係出嚟，別使nobody is allowed to work，都什麼都得嚟等呀。Alright。So every day 咧，伊 supervisor 都係做 round 咯，都係做 round。So when 伊去做伊 round 嘅時候，伊就去迄個 every floor 咯，伊就即個 warehouse。and 即個 floor 咧，即個 warehouse on 即個 floor 咧是無物件，it's nothing on，no staff 喺度做工 ，no nothing 嘅。所以佢哋做 around in a 樓下 ，when he was going up 嘛 ，the first time 伊就聽到像個人嘅 metal bar 喺度拍嚟，鐵路看到 when the lift open 嘅時候，你看就覺得 fence 有係 metal 你知哦 ，it's a caged up area 嚟嘅。我看到。So it's like like people take 隻 metal iron bar like 拍鐵，看你聲咔嘅聲，所以講伊就講 OK。So then the second time 伊 lift 個被開咯，伊就 immediately sense something not right 了嘛，伊就kick it，you know，to press 個 floor。And 伊就 ready 伊 camera 了誒，伊 ready 伊 camera，because air record 佢想 maybe 有人有 thief or whatever it is，maybe 有人 and all these things，so he wanted to record。So the moment 伊去到迄個 floor， 伊 lift， 你看到伊 lift 開真正慢啊，嗰是 old warehouse 嚟啦，伊開，伊翕伊 camera 嘅時，伊就看到 behind 迄 cage， 嗱，你看到 video， 成個有一個 man 企嚟，條企嚟迄with the safety vest reflection 安尼咯，咁無？So when he went，that's why 伊講，that's why 但是 video 你聽到伊笑個，背。這是你嘅 sister staff 啦。係 staff 嚟啊。So it's staff。但我看到伊迄個有一個 figure 穿條 safety vest，伊是到底 behind 個 cage 裏面。That's right, correct. So after that 這是嗱伊 video 翕到嘅嘛，咁無？ So 伊 video 冇 time 㗎了。So what happened was，he reported the next day to 伊人啦。So what they do because warehouse 一定 to check CCTV 咯。For during that same time, during that same hour, there is actually nobody there, and even though 看到迄個 figure 迄個 vest, it was not even there. So it is known that 伊迄個 warehouse 是垃圾啦。伊 already established 啊，是知道佢講垃圾。Establish 咗啦 because it's like several times 伊即 supervisor 咧應該是關事了啦 ，you know。But the thing is, this is the first time 伊摕伊 camera 出來翕到咯。quite 來 screenshot 來 share。你使 cannot。等陣我看這人上面 have been listening。其實安咁上。Okay, sorry， 我哋隻兩邊嘅。OK， 是特別有時我可能特別 replay 我看我 reaction 上做一個提示。OK， 當然迪加基講是迪加基。我只句咧，我聽到冇這 video 聽只句咧就這個過程版唔好，唔特別講一個 sister 嘅聲。
了。哎呀，就 send 我當見冇你家看到，哈，都好咧，邊啲學人就是 hockey。OK，來啊，你家己講是你家己。啊，這是食茶啦。OK，伊是我當今是在我是做 Grab 啦，當今嗬。了是早頂禮拜呢，所以有一個passenger 啦，伊 book 我咯，所以伊訂佇講一個位啦。了我差不多到伊位啊，伊看到後尾啊。到我的車的後尾有一個人坐佇我的車後尾，but then 伊是無人的哦，因為伊是伊是 book 大邊啊嘛，伊看到我的車大邊停了誒，然後伊過來的時啊，伊行過來的時，伊甲我伊開門啊，伊想著車鏡你看咯，我講hello， 我想講是講伊講著車鏡，因為我的面啊。是uncle 的面啊，了 uncle 的面，了，and then 原來唔是 uncle 的面，是 auntie 的面啊。然後伊講，伊坐車內面啊講，當我看到時候有一個人佇後尾坐了車，伊講蝦米事？按照我 book 了，如果有一個人到後尾，伊開始調車架，伊哈是講。伊看到無人，伊開門嘅時講伊是無人嘅，到底你是無人到後尾嘅哦。但係我甲伊講，但係我無載到人哦，我是空車嚟當載到你停你佇下邊啊咯。我就想倒落來嘅，and then 我就想有可能是因為我幫一個 passenger， 我扣一個passenger 是佇War Museum。哦，較早是啊，較早是伊我面先會行落來咯，即是伊蹲幫我車。哦，特別你講你看你去教嘅時是後尾有一個人，你家己冇看到啊？冇，我冇看到。哦，所以安啲伊甲你講，你個知啦。嚇，伊唔是我一人看到，我基本看到伊講咗。哦，因為內 passenger 後都比較曬啦。要曬 passenger， 所以假了是小弟加子加內子啊，我一人無啊，我內人看到嘅哦。下邊先，好啦。哦 ，OK。我都是逼落嚟 passenger， 特別即係無考慮。free ride。你家己無看到啦，是你。我家己無看到。樣甲你講啊，你家知啊 ，OK。對。安尼講嘢啦。OK，下邊。哇！你真係看到你 passenger 甲你講嘅時，你有成日講啊，邊啲福建有成到。哦。但我未看到你鳥鬼，特別你聽到你成日電視時看到你鬼擺到出頂嘅，你成日調回來講哦。我 mother already 冇啊，你幾時你去邊咧福建講故事？你真係過去講故事啦。OK， 來，好，你講接去，你講先。Okay, then 這裡是 directly 這 other story 是 also this year 啦，伊是 the beginning of the year 呢，看 after 我轉來 from 我 MC hospital 我轉來是，so break 咗股啊，the day before 咧，sorry， 我你 break 咗股，你 MC 冇做緊咗股，2 months。哦 ，OK， 怪等啦 ，OK。Because 我接樓1 month 嘅數。So around this is happened to January 嘅事啦。So the day before the incident happened 嘅時咧，我嘅 colleague already 聽到聲喺 office。Then 我冇聽到 anything 啊 ，because 我聽到 phone the whole time 我 blast the music。即係上 office 係 sunshine 入邊。Then the next day morning 我接來嘅時 around 上。所以我接我 department 嘅時咧，我坐我 desk 嘅時咧，我就教我 colleague 講啦，今日伊個 office 我嘅 office 嘅 feeling a bit 無對皮。
Then that time is around 8:30 in the morning. Then around 9:30 10點啊呢，我就 feel 到物件啦。Then 我 automatically 看我的 department 那邊我一個樓梯的嘛，所以我嘅樓梯一底我是做成啊 store 安尼咯。Then 我 automatically 我看邊啊，我就講死啊有物件到 office。I don't know what to do because first time encounter 到 office。Then 我就看咩到 work chat 嚟，我教我 colleague 講誒死啊 office 有物件。Then that time 我 already text 我 mother happen go broad daylight early in the morning but what happen usually happens 是暗暝的話呢 then 即個早起個到 office in public so 我 very worried 啦那款 then from my story slowly 行出來是無清曬打波來無清曬頭毛快長滿冚了邊 then Oh my what god describe how it look like but for what it was scary 啦 it just naked so tapi naked 是無清衫是無清頭本Titan 嘅 Aaron Titan form 嘛我解講下你看無來找我是伊愛脫衫伊愛我燒衫可以but then 伊就來伊直 come closer 咧我甲伊講你莫話你徛較遠然後我甲伊講你愛咧我 lunch time 嘅是 because sunshine 那邊 market 那邊有啥啊一個 shrine 那邊嘛 then 有通拜吼有通拜咱有通燒物件嘛所以我講你愛時我甲來叫你 then 你對我落去我去燒互你咯 then excited 有弟弟來弟弟我 then accidentally 接我 then 我就別好勢啊我減息去咯 then 我 colleague 看到我伊拖我出去 the lobby 那邊坐了拍一頭咯 and that time the whole office 甲我看到我了兩本知啦我無好勢啊物件 then that time 我坐了外口的時咧我人嘅 cleaner 格 cleaner 伊 suddenly 行來然後伊看我咧伊問我啥物事 but the look on 伊嘅 face 是I is 想啊 telling 我 I know what is going on then 我 just 一頭 just 甲伊講有物件做了啊 then 迄個格 cleaner 伊是 Indonesian 來 then 伊有迄個功夫伊講我 cue 伊出來哈然後我 just let go 啦我 just 講 yeah go ahead do whatever you need to do then 伊念經啊吼伊 from 伊到我桌上邊伊 cue 我只桌嘅只 cue 我叫伊出 then that time 我 like half conscious and then 我 I realize 我有喊真大聲แล้ว我本講個真大聲แล้ว我 colleague 甲我講吼我講嘅時咧我聲真sharp 嘅唔真 sharp 嘅 is not my voice then after 拖出來吼伊到國口會等我到我 office 位國口等我 so lunch time 嘅時咧我出去 start 對我 deep leave everything 咯 then 我 colleague 是國口有賣 all the 香嘅物件咧all the prayer material 所以我買王成子買迄個衫甲褲迄種燒互伊咯 after 燒互伊走啦所以那邊所講嘅即是伊是你感覺到是伊是像個無人學曬鬼，所以伊就被伊成日被吐露啊，被個人講伊就需要物件可能。有呀哈安尼。你會知伊嘅血聲㗎，或者伊是阿伯㗎，還是鬼血啊？什麼你也該知哦。From what I can see is around 30幾歲安尼係啊。Then 伊甲我講伊是 poor 伊只 poor 嘅伊 poor family 嘅意思是看無邊伊嗰時頭毛冚了伊快長本來頭毛
大波啦，不，伊是大波嚟咧，伊是甲我講，伊是伊是 poor， 伊 died poor， 所以伊無啥無可能，伊講伊本來甲我討下爾，伊講伊落甲較疼，伊愛下。哦。但我襯衫本少少互伊啦，because 伊無襯衫。即係有時無穿衫無穿褲啦，嗱我唔就講時間就無穿衫啊，先偷貴貴就掉啦，即刻。偷貴貴。較恐怖啊！你依個都講話只是，但係 practically 個講咧，還是正開喙個講成個人咧。Telepathically。OK。啊，即係講嗰啲 office， 我唔係ดู佢攞開 in person， 我唔就係ดู攞 in person。我 only this year start to encounter in the office。哦。我叮當咧，叮當都講到聽到你卡連，我就是講一間啦，一間你頭一擺 encounter， 叮當你是到底 Sunshine Square 邊講就你聽到卡連嘅聲啊，冇只鐵連嘅聲拖啊，有時對響啊，對響嘅來，即係平嘅講嘅係個 imagery。是我同佢俾幫助啊！阿龍 take over hosting 啊！嚟！你講咩？嚟啦！啊！嚟啊！但係你個接尾每一款我對 mute 就我去幫助啫，我亂就估啊！對唔對啦？掂㗎啦，我俾佢幫住我未清。咁啦，啲盡掉你見。你拉去，我哋我。係你每你啦，你聽到我講日本啊嘛。OK，係我係聽到我講 OK。我入貴，你當你大地貴佬做㗎。我唔係講唔使又講 obvious 係我講嘅事。哦。OK。你講話在講你是大喺你這裡表你做㗎啊？哦。你去迄個去買你曉了，你是講你即安哥大你萬站嘅邊啊買曉。對。我一個開緊嚟話。lunch time 是個喎。我唔知講有賣緊嚟這物件，但係我講一個就是賣迄個賣金啊，賣油，賣迄個點火油啊，你講呢嚇？有賣。是我冇幾長嘅了，聽到講嘅是。我 just now 我冇去，我冇去迄個 building， 我 just now 我去拜馬路萬山。所以你講嘅是計 fresh。拜馬路萬山，伊萬山樓頂都快謝。我冇行去個樓頂喎。如果迄邊人達到是迄個馬來人做迄個教員嘅嘛，迄邊有是好嘅嘛。是。嚇，冇我冇行去過樓頂。即個奧地利食食嘅嗬，邊嚟？你成達到日本仔嘅了嘅啊？你是 BGH？ 冇啦，你邊是喂？你是講 BGH 嘅 GPS 啊？幫人跌過咯。冇啦，我是大嘅 area 嘛，所以我講我咪知啦。哦，你係酷嚟係你是？แล้วอันนี้我家條幾大，為乜冇講正會？嚇，伊本是愛去大我係厝邊嘅。OK。咁我即頓起啊。OK 等我咪 expect OK， 我咪講嗰陣時有冇嗰啲沒有鬼嘢，我告訴你我當你30歲人看，
講個有clubhouse 還是到啲 camp 入邊，攏無講到幾個數嘅，攏有幾個數包槍啊！當然即冇大行定規矩講只爽嘛，講一嘛，起咧，如果上到後面物件，啊，都講一如果上起你嘅細漢嘅經驗哦。我幾個數都是嗰了是聽人講嘅啦。嚇，唔緊要，我聽一個嚇。你是到底都係聽到嘅？邊是細漢嘅時，我是互人教嘅嘛，等我誒即個國外人啊，伊對暑假只教我人講幾個數啦。哦，即係就是伊嘅 experience，特別 is not exactly 幾啦，就是上個淡薄換到拿到講安尼款啦。哦，就是古仔伊講伊嘅朋友啊，多即個。因為人是講湖人嘅，伊叫老關東 ，Love Lane 是咪？叫 Love Lane 老關東。我古關東。古關東，到 Love Lane 嘅時，伊人是大阿兵嘛。then 伊人古早時就是啥暑假，伊一個開阿個放牛是叫暑假放牛。then 伊阿個伊甲伊嘅朋友啊，放牛啊，過後啊，伊牛啊嘛是送骨掉伊即個厝長嘅位哦。等伊嘅朋友啊，都是愛掠即個牛嘛，是毋是？等伊就掠即個掃帚，掂迄個厝長，掂迄個厝長，迄個愛掠去迄個牛。特別迄個厝長下骹吼有迄個拿督公。等特別伊無 aware 啦，伊無 aware 講有拿督公啦。等伊即個掂着伊。掂到伊，特別伊迄陣時是伊是毋知伊是有掂到拿督公誒。then 後尾就看白，伊就佇做大厝內賣車咯。then 伊嘛去問翁公咯，翁公嘛是講你應該是還着拿督公，你拿督公大迄個外口誒。then 伊人個小安尼款個小氣講哦。就是伊掠迄個牛誒時，伊就去還着迄個拿督公咯。then 後尾伊就是倒掉迄個看病，直看病，恁袂去直發燒無力那一款。Actually， and then after that， 我誒即國外人，我誒奶奶伊講差不多一年爾，先講毋知幾個禮拜爾，伊倒掉伊就死去啊。Oh my god！ 少年啊！少年呢，他真是，就是安尼款都死去哦。喲，驚死人！喲，但係當機上個唔知啦，上我講嘅當機，我想本時，因為我細細漢本直直正常聽到迄個甲拿督公有關係嘅故事。哦 ，because 你嘛真搞拜神是唔？對。我唔係，特別拿督公係一個大佬嘅嚇，上個是大人本出來上個是，但係唔知咯，感覺到真係人係出來上個是有拿督公啊，你看係故事嘅。唔所以就係拿督公故事啊，你喺正正唔是啊，正正妖鬼是唔是你去問是唔是拿督公咩？你somehow你講到正校就查某紅衫咧時，你就走去迄邊拿督公嘅記鬥下手唔是？只我無咩記啊，我記一半，我會告訴大擺無嘅。甚至拿督公，你唔知一隻查某唔知對路到啲 restaurant 上面有一頭走過去。哦，無伊本店那是大伊 restaurant 後尾，然後我走去後尾拜拿督公嘅時，伊拄着伊坐了迄個厝長。哦，哈，對。我大擺咧人講故事，我是會記差不多20% 嘅。你是本地就是安尼款身軀輕嘅，還是就是慢慢大漢了，來發現到哦，原來你有安尼款嘅。我細漢時本會啊。特別你細漢時就知咧呀，還是你幾時起你成日知講哦，我係看到鬼嘅。我細漢 around 我3、4歲時，安尼款我 parents 開車大島嘅時，我 parents 甲我講，我特倒記條迄個 building 啊，暗暝樣過時，我記條甲伊講，哦 building 位有人跳來跳去啦，咪人穿古早嘅衫啊，反正。我細細漢會看到啊！你出來啦，你無啥，你出來人個無啥講，
我哋就係較濟人是講，咪亂講話啦，因無啦，因 accept。無啊，應該 how to say 啊，我 mother 真係喜歡看 horror movie。So from very young age， 我本是 expose 上看嘅物件。The first movie I watched when 我細漢嘅時 was Exorcist。So for me is very normal already。看戲是one thing 喎，真係看到嗰陣那得頂喎，老少我真係看到。特別話，你伊人無錯講，所以你去看紅光，then 叫迄個紅光砍掉，迄個得愛啊是安怎？伊砍幾打直直開到對 ，even 我大漢了，我去砍伊本開到對。你有感覺到真 distract 無？我別講 distract 本啦 ，because 我細漢看到大漢了 ，so for me is just my daily life 嚟咯。我想普通啦哈。伊係 normal 啦，就是你 normal。特別是講即阿佬，你陣陣做你成日顯啊，你無好事是做你顯嘅哈。就 possess 啊，那款是 quite new 啦，就是我 about few years back 是個 start， 個大漢了，我 reach， 盡早我 reach 入教會是伊個 start 個坎坷 ，because last time just 看到呢，伊無講嚟。對我無做我，可能無做我破病，無 possess 我，你看，is when 我 hit 29是個 start 個即 problem all the way 呢。哦，你真係咩事啊？你只硬講我講伊樣 just 教我講嚟，就是我出世是 already 有安尼款嘅 ability 啦，安尼款嘅 they cannot do much。伊講我出世點聲，無啱啊 something like that。我嘛普及無咁，個別叔叔，攞嚟聽到咧彈嘅聲，嘟隆嘟隆嘅聲。OK。啊，個別叔叔會來咩？個別叔叔呐？個別叔叔是住啊？啊是啊，你啦，你食水嘛？個別叔叔，一個對，我記，你今年嚟。你告訴。到底陳仲문啊？陳仲문啊，下邊你落山嗰啲人講嘅位記啊。特別譬如話，伊上邊出人肯呢，我不是說冇個冇聲 ，maybe the connection the try to connect 掉。誒，嗱，我咧，即係是咁多上邊，即係是特步。我都真係說。樣當然到啲 YouTube 加 Facebook 佢就講幾個數，有佢一條起來。別。OK， 等陣我 before 我就會問即牛龜時，你人有蝦米嘅會問牛龜？還是講蝦米 YouTube 啊，唔 Facebook 看到 live 啦，我咪嘅問題，或者問咩還是到啲 clubhouse 咪嘅會問哦。那我講一個問題，就是你愛嚟牛龜嘅。你愛做蝦米 like ritual 啊，還是你愛 cultivate 你嘅蝦米無？就是去 maintain 你嘅 protection。我較就是去 temple 有去拜咯，常常第一拜啦 ，at least 就像個 recharge 啊，我意思 recharge。then 較就是安尼講，我 just 去 temple 咯 ，cause 我細漢大漢本未做別行了。Then 我大為本 I would say my house is haunted because my father last time he travel 伊達到夾對來a lot of antiques and most of the antiques 個有 attachment, so I also grew up in the environment that is haunted 啦。我知你華間你嚇，查某囡仔華間你，我係你會記嚇。青青，我喲，都攞厲害嚇，攞會記名咧，你明啊？佢會記幾名咪個都就。So 特別，你是講你是去暗時，成日去想保你嘅精力，你可能可能是唔是？成日講 so recharge 啦。你本是 accept it as a fact， 講你唔係去看咩什麼，你總之是成日講你 maintain 呢個件，可能成日講我驚食物件，所以我 exercise， 可能我早食呢。because 我 try 看過啊，你知道啦，一個開到對嘛，so just accept it as a fact and go on with life 啦。Because if 我直直 dwell back on 我被砍啦 ，then I keep suffering， then 我自己本真 unhappy，so just move on。我哋想講，你有想過可能你是有蝦米 mission 嘅喎？
就是因為你有這個 ability，你愛可能你愛去做蝦米，用你這個 ability。邊啲學嘅咯 If there is a calling，then OK 咯，個係咯，成日 for 我是，if 我係當兩地我係朋友㗎，我係 family 㗎 ，then I use my ability to help 啦，the best I can。所以俾你嚟參邊啲學嘅夠幾個時講，往時就話咩啊？對，OK，我冇嚟食，我媽都係 remind 我。耶！感謝 Auntie，Auntie 是講我病會啊，整。感謝阿 G。你嘛辦好病會哦，你嘛個十歲邊？我嘛70幾歲啊。哦 ，OK， 係使叫 Auntie 啊。咱咪四字啫，咱50歲人，唔使講真使叫人 Auntie uncle 啊，就冇可能講哇50歲叫我 uncle 都死人可能。你嘛有聽哦？我較濟是我有7-11咱伊 free 嘅時就開 YouTube 看，係咯。感謝讓 YouTube 看，我嗰時一年我係賺幾多塊，就咁講。一年，我想是一個月我好嘅時，生理好嘅時，我係賺那個2-3塊美金，未歹嘛嗬？你有學到學我講？看有分別嘅無 ？Basically， because 成個講咱到美國看嘅，你可能看美國嘅 advertisement 會有當時美國有當時你看啊無得到啦，無100%啦，有當時伊嘅 market 好嚇，伊嘅 rate 好到啲外國啊，馬來西亞時咪是馬來西亞嘅價錢較懸咯，無得到啦。特別我是感覺就我想 because of 累積應該是美國看啊較濟，所以美國到啲美國人要聽邊啲學嘅時去看 YouTube。冇做咩事啊，一個月3字靠 subscribe 即做即 video 做啊看較清較濟嘅事，所以 YouTube 人看啊較貴人咪是使 average 是教人講人真，但是講到要 support 邊啲學嘅人真 support 把 average 咁講。OK，來佢再聽下你，有冇問題咩？我冇問題咩？我看 club 啊你 chat room 嗰邊冇問題，要問有幾？有啊，但係我即冇答案我問啦。別人咧，我啲對我看咪就係只 question 啊。冇啦，小有嘅小 person 我啦冇買梅嘛。嗱，佢試試讀我買書，我食。OK， 有幾嚟？我唔就咁樣。So， 你接落來看就幾嘅，成個大漢。你是唔是一陣？你講你有一陣身軀無好事嘛？嚇！你身軀無好事，整個身軀無好事會掉時間 after 你好了當然，你看幾個 ability 還沒清楚。冇 difference 啊 ，it's just that 我 feel 較 weak 咯，成日我未 fight it off 啊。The feeling 成日伊人愛較用，伊人嘅 energy 較用 affect 到我咯。所以你講過你寫是，你會 feel 到樣嘅 feeling 嘅，但是樣 sad 是你會 feel 到 sad 然後呢 ？Yes， 對。就一個問題啦，咱如果你接樓一個月啊，咱是迄邊有係啦，看多樓嘅時你會看到。我 actually 我暗暝未困，我特別我then 我 anxiety every night anxiety 我未困。To a point that 我特別教老公加困藥食，該困。如果我大 GH，so really 食一個走啦。唔過是我但係我困了，我 feel 到有人揢我嘅骹啦，揢我嘅手啦，安尼款。特別本關事本咧，actually 好啊！我幫咪好像人揢我骹，我 anxiety 時間，伊 anxiety 是無相啊。我 anxiety 是 through the roof， 特別我受到落音俾學嘅，是講我maybe 我家己經驗，我家會記 ，because 我家己經驗，我係 reimagine 嘅 situation， 我係 retell story， 人甲我講嘅 story， 我大概是會記 20% 嘅，我 now 冇咩 day 啊，我 memory full 啊。
好嘅就變咗落音落嘅啦嚟，但我聽嘅時候我唔聽。我聽我計明白，只個我大字係大字鬼字 ，Oh my God！ 你明嘅？我 every day call 老公咧 ，call every morning doctor 有嚟surround 先嘛。Every morning 我 call the doctor，then can I go back? Let me go back. Then 到times doctor 有問我like 你有去 exercise or things like that. Then most of the time 咧，我是 the reason why 我冇咪愛出去國家 exercise because 我出去到落河，我帶到嘟到物件，then 物件對嚟。But then at this point right，我真係 fed up already because like every time doctor 問我，then it's so hard for me to explain 我被 tell the truth right. Then 我 I always say I'm lazy. But this round 咧，我 already fed up 我頭看the doctor because I get possessed. 你 doctor 咩？你成哎呀，一間實到乜針啊？講到上我還是相信到。伊相信我啦，好彩啦，無以前我去小人境啊。哦，佢冇想挖啊！你若啥人，你身邊較識甲你嘅人啊，已經是在講你會看到幾個咯。แล้ว你感覺到你捌新嘅朋友嘅時，還是你淡仔你當時你無法嘛？because 你做工上一位，你若是到幾個係咩事，還是來 affect 你嘅時，伊人特別知嘛，無你啥識去係咩事，特別曉 react。所以你感覺到你朋友啊，你做識咗你該講講你覺得幾？我 usually 無愛甲人講嘅 because 我 previous experience 是 when it happen 到我做工多忙嘅時 it happen 到我嘅時咧，after 我跟他家姐我着 possess 嘅時，我 realize 樣個了真係驚我，then 直接 avoid 我，then 我做工揾坎坷，然之後 I have to resign。So 我真係 careful，我無甲人講嘅。Then even like the one happen 到 office 咧，我 already 我見啊，我 department 嘅人知呢。But unfortunately, because it happened to office 裏邊嘅事咧，然後佢 office 知啊，我 keep the secret for about 4 years already。OK。我並俾你講咩哦，所以變做成個你有要買人成驚你還是 complain， 唔是講 complain 咧，成個你成頭晚我問你嚟講，我唔係拄過你前線嘛，特別我唔知要拄你，我個驚啊！我個驚講肯定我拄你啦，是肯定要按做好啊。Meet broad daylight 咯 ，the best part is broad daylight， 特別唔係 a lot of temper，no worries。你係你成日 constantly 隨人去 stop 這類無 stop 你這類，還是你已經嚟 totally accepted 了咪 ？I accepted it already。我講聽有鬼，我唔是驚你，是 because 我驚I think 那是我唔是講驚係你，我驚你鬼本 of course， 特別我驚是我驚係咩啊？我感覺到我驚是when 我看到你入鬼嘅時，我唔知點樣 react。但是講咱兩人做陣去啉咖啡 ，OK？ 唔講兩人，本來一陣人做陣去啉咖啡，啉咖啡啊，紅香你但係接啊，是啊嘛，我嚟見特別啦，對梅性啦嚇。但是講我拄你嘅時，你入鬼我係使翕 video。我知我被 happen 嘅時，我係講你知我冇好寫啊。If I cannot leave immediately, then 我講我冇好寫啊。And most probably I will give you my friend emergency contact or something。所以樣會曉對，樣會曉嚟 help 你係咩啦？嚇！你先講我被拄你啦，然後你會使甲我講，你會你先講，你甲我兩人咧，然後。你人特別 next 6 hours 就係多謝。你係成日講 prep 我講，但係我拄到你嗰時，你幾時都要做下咩物件？係你 friend 都要安怎 prepare？Yeah， 我會啦 ，I will tell you 啦。Since you already know 啊，你 you know my ability 係咪啦？我會教你講咯嚇。特別所以那時講咱拄嘅時，你使 prep 我，你對特別 training course 係去咧 JPJ 咧，唔是 JPJ 華車特別考運動檔啦，嗱。The easiest 是坐我去 temple 啦。其實我唔使 temple 就得咯喎，你即 Grab 有攤出 search temple 嘅哦。
有啦，去觀音頂嗰度揾嘢啦。我唔知觀音頂到度 actually。觀音頂是到底乜乜 road 嘅嚇，還是到底華人島去行嘅？等陣，阿 John 你就講嗰邊咧有一個 website 叫做 angkongking.com 嘅。我知，我講。有個 website。我 angkongking.com 要 list 嚇，要 list 啱咩？咁嗰邊咧 angkongking 咁了有嘅。哦。angkongking.com 我俾佢隨佢，我去隨佢 angkongking.com。angkongking.com。OK。angkongking.com。It spells it 掉唔掉？等我看。Yes。嗱 ANGKONG 對，哎呀，萬仆街人講經，對啊，One Temple One Road。我係人講 Insta 轉拉單佢接單，都拉單啦佢咩？都係使壓琴嘅勒了。我就是我未曉看咩勒 ，that's why。就是對，你阿媽係普及咧，佢哋看那個買普及，你其實普及了才知道。哦，但係 list of angkongking 得咯，我都冇看到。angkongking.com。嗱 search worship organisation。即係佢邊咧？我都係話下面angkong冇啊。邊咧南天明飯店講。我係正喺度發珠江。依個你講 address 喎，我都冇看到 address。或者教黃友，學叫黃友啊。有啊 ，address 有個了嘅啊。但係我冇看到 list，你睇到都看到是得咯。我係英文嘛，係你 search for。依個 angkongking.tv 是去落檔嘅嚇。哇 angkongking.tv 啊，依個隻 website YouTube channel 個啊，我講。你啦阿冇啦，我人請嚇，請佢嚟叫人講，會使。大家人剪咗這幾個數嘅。伊免講幾個數講angkongking告訴乜嘢嘛？想angkongking冇就係告訴講咧嘛？而家這邊嘅學嘅話，而家就好聊嘅咯，我 feel 到哦。最學嘅話，而家這邊嘅人嘅咯，angkongking嘅人。我伊人愛伊學嘅我是愛起檔嗰個較好聊嘅。係煮嘅。你是講人起檔是學嘅話講嘅啊？伊起檔嘅是學嘅話，就像個係你 traditional 嘅，係種學嘅話嘅。冇啊，John啊，講華語嚇。我是紅光。我experience 啦，我聽到我係做跳檔嘅時，伊講嘅話你，人是比較聽嘅，意思淡薄。你善話。講福建話。一個善話是唔是？聽到伊聽嘅啊哈，甲你 interpret 講伊講你成句話啊是換掉你家己聽，你聽無嘅，伊毋是人講嘅福建話嚟。我特登懷疑係你 translator 本唔知伊有聽有係有無？伊家己 translate 我本來你可能笑過。我本來可能想過，如果是伊講嘅人 really 聽無嘅，因為我有拄過啊，迄種就是我去找人講起檔啊，伊講福建話啦，特別伊講嘅伊成日講台灣話嗰款啊。Then at least 你會講台灣話，我係少聽無嘅。伊是講嘅是善話，因為我樣看，迄個照片咩？我迄張花你係講。我唔知講咩話。伊成 speaking 當神喺度講，我知人講叫做善話嘛，對。咱每一個鬼應該知嘛，同伊吹人講嘅 friend，你講話你是唔是樣？是唔是講叫善話？是唔是叫善話？無伊是講福建話，特別福建話真深，所以usually我帶我 mother 去咯，我 mother 伊有 interpreter 啦，但我本帶我 mother 去 as backup 啦，但我 mother always 問我講，你哋要聽福建話嘅，但我家己去時我 really 聽無嘅，我特別 really 有我 mother translate，我聽明，有一道嘅時我 experience 我聽明白，係你講下面特別去 interpret 講唔知，咁講你講下。唔知我聽唔明白嘛，所以一般是教我 translate 來想。特別像啦 ，proof 對伊講嘅像嘅意思喎。我現了吼，伊人都是你在 simplify 真濟物件。就是可能講就話，伊 translate 出來嘅時候，佢就變腦筋嘅。係。
所以有時跟人OK， maybe 喂，你講咩？講我聽到到我係跳彈嘅激動呢，但是我你聽無嘅講咩嘢？伊就是我知你講嘅是神話，你講嘅是成個我捌聽過人講你講是神話，所以你樣是你講伊講嘅物件樣是講唔知是迄個是地極嘅話，什麼人講就。個無相 language 你 interpreter 特別 interpret 嘅，特別啷當然講嘅個無相喎，你講嘅成個較古早嘅福建，阿龍都知哦。冇咗八，我捌看過講你古一間大部你羅地古是邊古一間阿妹有個人跳彈阮嘅啊。我講聽到北京嘅對面。學界講啊。所以迄邊呢，我捌看過，伊去當講嘅呢，的聽有嘅，咱聽有嘅，不伊是講我 maybe 伊福建話是較深嘅，不咱是聽再講伊是講條福建話嘅哦。我去過，都無相咯，佢哋。人講伊人有迄個 origin 嘅，就是像個我記迄個大字阿伯啊，伊人講即個大字阿伯啊是大蝦米台南來嘅。就是講以 origin 所以講嘅台灣哦，成日講福建話嘅款，所以 it depends on 伊眼光嘅 region 滿啦，日本有 region 嘅。特別攏知我講咩？我講你先話攏知我講咩？知我知，就是有你特別話伊成日甲阿達時啊，伊人有迄個 power 去來開伊個腦，then 伊會講，伊有講迄個話。對。你講伊直頭講人講嘅話，你是講？對，伊成個愛開伊個腦，唔是。所以等我哋 AI interpreter 伊到底伊腦伊會解 translate 去。哦。伊就是有幾個 step。哦。我把普及先嚇。去 trans 就是有另外一個 step 去開伊個腦，去講我人會曉聽嘅話。哎呦 ！Oh my god！ 當我話過之類喎 ，super sticker Teresa 感謝地演我。哎呀，對，講到地演，我個一個聽眾講我地演嗬，我 try 看我 screen capture 起來啊，定是 try to 感謝伊啊，等我看之後，人看到隻小影，我未曉喎，即新嘅物件天講做嘛？我到底伊 cam live video OK， 我看會看到 OK， 這個普及嘛 OK，so 這個 preview 位我到這邊 screen sharing， 喲，我顯我個未曉用呢，這個 screen share 就 screen share。這是 screen share 哦 ，OK， 特別我會 share 伊個這個 preview 嘅，哈，哎呀死，等陣唔對，呢，我是要 preview 這個大地，嗱，這 this one，OK， 唔是就我規較等於大地，較等於啷個看，這個哈，嗱，這個感謝 Renee Sue。我是 Renee Sue 唔知啊 ，Renee Sue 一號感謝，แล้วก็อุตมะ這裡咯，這裡本人接落嚟 super sticker กับ super comment 感謝大家，不知我個把你辦法個可能支持我，感謝，你其實都對起做個半時，會做嗎？都 OK， 嚟，我試一句，但我整我直接未記啦，當然留咗直接講未了。阿威之類係哦，阿威之類，如果之類之類我鳥龜威之類，講阿威之類 ，before 我冚底，冇別嘅嚟留，但係講隻凳係講嚟留係貴節嘅，嚟就講。冇 any story come to mind 啦。Okay. 感謝你話講紅嘢啊，I'm so glad you're healthy now. Thank you. So 你有知啦錄音，咪是你安怎知我錄音嘅咩？你有 sign up 我 email， 你看到我 email 係？
我有 sign up， 我有 sign up。耶，安怎淡仔你未 sign up 你 Janet 唔知我到底冇明白喎，你未收淡仔 email maybe 條 block 係嘛？I think maybe OK，我講聽。若是講你人，這是 public service announcement，但我 try 看會係 text，OK？另外再講佢 email 咧，我會試下學人嘅 email 呢嗬，伊 email 是 migu@penanghokkien.com，so 你人若是會 whitelist 話呢，攏會使下即個 migu@penanghokkien.com 嘅 email set 到啲你嘅 in 你嘅即個 directory。叫咩啊？你寫當寫電話鋪啊 ？address book 對，address book 喂，address book 電話鋪啦，嗬，啷個電話鋪嗬？你到電話鋪會寫起來一個等我仲未必放較大能無？阿龍你別講咩物件？冇笑呢。migu@penanghokkien.com， 所以我寄 email 先，若是攏係到啲攏嘅 address book 嚟講，我嘛是。被 miss 掉去咯，所以就想變做 white list 去啊嘛。OK， migu@penanghokkien.com， 這就是有人收到，有人收袂掉喎。你話這人覺得你人有人都收掉。了安尼看了都個感謝我人嘅Clubhouse 入邊嘅朋友，正 Clubhouse 嘅朋友感謝這裡在車 free passenger 大家機 free passenger，個有。比賽講南西半減甜加埋清 ，OK 講個一邊先 ，OK 人禮拜人來到都來收聽，變嚟學嘅呢，把你話啲事，你季節呢，人都來時，人我哋使教人按照地end嗬，變嚟學嘅了，教人講按照嚇，個地家機，地家機咯，在 free passenger 地家機掉，我別講點樣，咁先，禮拜。再見，拜，再見，拜拜，拜。各位聽眾，頂一禮拜冇記啲，冇聽頂一禮拜，episode 到這邊到 YouTube 嘅人啦，喺 WhatsApp YouTube、Facebook 是咪？แล้ว這邊電話聽啊，แล้ว電話聽แล้ว希望係到錄音就同啲路啊，嗱是講เราไป再講。安怎參加變學嘅咧？去penanghokkien.com 嘅網頁加入安怎 join， แล้วก็加入安怎 join Clubhouse， 平常時無錄音是安怎 join， 感謝，拜。